హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టెక్నికల్ ట్రిక్స్ తెలుగు యూట్యూబ్ ఛానల్. నా పేరు విజయ్. ఫ్రెండ్స్, ఈరోజు నేను మీకోసం అయితే ఒక అమేజింగ్ ట్రిక్ అనేది తీసుకొచ్చాను. సో ఫ్రెండ్స్, ఈ ట్రిక్ని యూజ్ చేసి అయితే మీరు కొత్తగా రిలీజ్ అయిన మూవీస్ అయితే ఏవైతే ఉంటాయో ఆ మూవీస్కి సంబంధించిన రింగ్ టోన్స్ అనేది మీ మొబైల్లో సెట్ చేసుకోవచ్చు. సో కొత్త మూవీస్ కావచ్చు, అలాగే ఓల్డ్ మూవీస్ కావచ్చు, మీకు నచ్చిన మూవీస్ యొక్క బ్యాక్గ్రౌండ్ మ్యూజిక్ కావచ్చు, ఏదైనా సరే మీ మొబైల్లో డౌన్లోడ్ చేసుకొని మీ యొక్క రింగ్ టోన్గా అవి అనేది సెట్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, అది ఎలా సెట్ చేసుకోవాలనే దాని గురించి ఇప్పుడు నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఫ్రెండ్స్, ఈ యొక్క రింగ్ టోన్స్ కొరకు అయితే మీరైతే ఒక వెబ్సైట్ అనేది ఓపెన్ చేయాల్సి ఉంటుంది. సో ఈ వెబ్సైట్ సంబంధించిన లింక్ ఈ వీడియో కింద ఉన్న డిస్క్రిప్షన్లో ఇస్తాను. అక్కడ నుండి మీరు ఈ వెబ్సైట్ ఓపెన్ చేయండి. ఓపెన్ చేసినట్టయితే ఈ యొక్క వెబ్సైట్లో కొత్తగా రిలీజ్ అయిన మూవీస్ యొక్క రింగ్ టోన్స్ అలాగే బ్యాక్గ్రౌండ్ మ్యూజిక్స్ అనేది కనిపించడం అయితే జరుగుతుంది. సో ఇందులో నుండి మీరు ఏ మ్యూజిక్ అయితే మీ యొక్క మొబైల్లో డౌన్లోడ్ చేసుకోవాలనుకుంటున్నారో ఫస్ట్ దాన్ని మీరు ఓపెన్ చేయండి. ఓపెన్ చేశాక మనకు ప్లే చేసి వినే ఆప్షన్ కూడా అయితే ఉంటుంది. సో ఇక్కడ మనకు ప్లే సింబల్ కనిపిస్తుంది. సో దాన్ని మీరు ప్రెస్ చేసినట్టయితే ఆ మ్యూజిక్ అనేది ప్లే కావడం కూడా జరుగుతుంది. సో ఇక్కడ మీరు చూడొచ్చు. సో ఈ విధంగా మీరు ప్లే చేసి కూడా వినొచ్చు. సో ప్లే చేశాక కిందికి కొంచెం స్క్రోల్ చేసినట్టయితే కింద ఫ్రీ డౌన్లోడ్ అనే ఆప్షన్ కనిపిస్తుంది. సో దాని మీద ప్రెస్ చేయగానే ఆటోమేటిక్గా ఆ ఒక రింగ్ టోన్ అనేది మీ మొబైల్లో డౌన్లోడ్ కావడం జరుగుతుంది. నెక్స్ట్ మీరు ఆ రింగ్ టోన్ అనేది డౌన్లోడ్ అయ్యాక డైరెక్ట్గా మీ మొబైల్ యొక్క రింగ్ టోన్గా ఆ రింగ్ టోన్ అనేది సెట్ చేసుకోవచ్చు. ఫ్రెండ్స్, ఫైనల్గా ఈ వీడియో అనేది మీకు నచ్చిందని నేను అనుకుంటున్నాను. సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే మర్చిపోకుండా ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయండి.